সারা দেশের সঙ্গে মুর্শিদাবাদ জেলাতেও পালিত হচ্ছে ৭২তম প্রজাতন্ত্র দিবস। আজ বহরমপুরে জেলা কংগ্রেস কার্যালয়ে সেখানে পতাকা উত্তোলন করে আজকের দিনের সূচনা করেন সাংসদ অধীর রঞ্জন চৌধুরী। পতাকা উত্তোলনের পর তিনি ঠিক কি জানিয়েছেন, তারপর সাংবাদিক সম্মেলনে তার কি বক্তব্য, চলুন দেখে নি। বিনয় রায়ের রিপোর্ট, এনটিভি ডাব্লিউবি। তাহলে দেশের প্রকৃত মালিককে, স্বাভাবিক দেশের প্রকৃত রাজা কি? আপনি দেশের প্রকৃত রাজা, আপনি দেশের প্রকৃত নবাব। ভারতবর্ষের প্রজাতন্ত্র আপনাকে এই অধিকার দিয়েছে যে ইউ আর দ্য সভারেন অথরিটি অফ দ্য কান্ট্রি। আপনি আপনার দেশের সার্বভৌম তো মালিক, আপনি আপনার দেশের রাজা, আপনি আপনার দেশের নবাব। এটা ভারতবর্ষের সংবিধান আপনাকে দিল। তাহলে বুঝছেন এই সংবিধানের কতটা গুরুত্ব। অপব্যবহার তো হয়। আমি একটা ভারতবর্ষের পার্লামেন্টের মেম্বার, আমন্ত্রিত নন, এটা অপব্যবহার। আবার দিল্লিতে এই প্রজাতন্ত্র দিবসে আজকে যেখানে নির্দিষ্ট লোকদের প্রবেশের অনুমতি আছে, সেখানে আপনার অধীর চৌধুরী সিট পেয়েছে, সেখানে যায়নি আলাদা কথা, আমার নামে সিট ঠিক করা যায়। দুর্ভাগ্য আমাদের যে কোথাও প্রজাতন্ত্র ব্যবহার করে, কোথাও প্রজাতন্ত্র অপব্যবহার করতে দেওয়া হয় না। দিল্লিতে এই কাজটা করতো ফলটা বেশি হতো, এখানে কিছু প্রভাব করে না, কেন এখানে দিল্লি আছে কোনো অসুবিধা নেই। তাই ভারত পশ্চিমবঙ্গের মানুষ আবার ঠিক করবে যে যারা ক্ষমতা অপব্যবহার করে তাদেরকে আমরা ক্ষমতায় রাখবো কি রাখবো, কারণ আপনারাই আপনারাই নবাব। এটাই তো সব থেকে বড় এই সরকারের ব্যর্থতা, যে আজ কৃষকদের যে দুঃখ বেদনা যন্ত্রণা প্রতিবাদ, এ সরকার সেগুলোকে ক্ষমতার স্টিম রোলার চালিয়ে দমন করতে চাই, স্টিম রোলার চালিয়ে অস্বীকার করতে চাই। যেটা পাবো এই সহজ সরল সত্য কথাটা ভারতবর্ষের আজকের সরকার মানতে চাইছে না, কারণ তারা স্বৈরাচারী মানসিকতা দ্বারা পরিচালিত হচ্ছে। তাই যে আইন মানুষ চাইছে না, যে আইন মানুষ বর্জন করছে, একদিন দুদিন নয়, দিনের পর দিন অবস্থান করে আন্দোলন করে, একজন দুজন নয়, লাখে লাখে কৃষক যে আন্দোলন করতে গিয়ে 150 জন কৃষকের মৃত্যু হয়ে গেল, সব কিছুকে অগ্রাহ্য করে ক্ষমতার স্টিম রোলার চালিয়ে আমি আমার মতন করে আইন চালু করব, এটা হতে পারে না। তারই আজকে প্রতিবাদ। আমি মনে করি ভারতবর্ষের আজকের সরকারের সবথেকে বড় ব্যর্থতা যে প্রজাতন্ত্র দিবসে এই দিল্লির বুকে লাখে লাখে কৃষক তাদের ক্ষোভ, তাদের যন্ত্রণা, তাদের অভিযোগ, তাদের আক্রোশ সমস্ত কিছু ব্যক্ত করছে, কিন্তু শান্তিপূর্ণ পথে। এটার নাম ভারতবর্ষ। মহাত্মা গান্ধীর অহিংস আন্দোলনের পথ অবলম্বন করে তারা এটা করছে। মহাত্মা গান্ধী বলেছিলেন, অ্যান আউন্স অফ পেশেন্স ইজ স্ট্রেন্দার দ্যান দি টন্স অফ প্রিচিং। ধৈর্য অনেক বেশি শক্তিশালী। আজকে কৃষকরা সেটা প্রমাণ দিচ্ছে। তাদের ধৈর্য, তাদের সহিষ্ণুতা, তাদের অহিংস পথে আন্দোলন করবার প্রক্রিয়া শুধু ভারতবর্ষ নয়, সারা পৃথিবীর মানুষকে অবাক করে দিয়েছে। পৃথিবীতে কোনোদিন সংগঠিতভাবে শান্তিপূর্ণভাবে এত বড় আন্দোলন এত দিন ধরে চলেছে বলে আমার জানা নাই। देखिए, ये चुनाव को सही ढंग से पालन करना चुनावी आयोग की जिम्मेदारी होते हैं। चुनावी आयोग अगर चाहे 1 लाख क्यों 1 करोड़ भी फौज ला सकते हैं, ये अलग बात है। लेकिन इसका मतलब ये नहीं कि ज़्यादा फौज आ गए और चुनाव शांतिपूर्ण ढंग से बंगाल में आम लोगों को अधिकार को जताने का मौका मिले। क्योंकि बंगाल की जो सरकार, ये सरकार सूबे की सरकार होती है, यहाँ सत्तारूढ़ पार्टी की सरकार बनते हैं। और जहाँ तक सेंट्रल फोर्सेस की सवाल होते हैं, ये सेंट्रल फोर्सेस सूबे की सरकार की कब्जे में रहेगा, उनकी नियंत्रण में ये चलेगा। तो दिल्ली की फौज को यह मतलब केंद्र की जो फौज यहाँ भेजा जा रहे हैं,
उनको कैसे पता चलेगा कि कौन सा बूथ तकलीफ है, कौन सा बूथ में तनाव है, कैसे पता चलेगा। इसलिए मैं शुरू से ये भी कह रहा हूं कि ज़्यादा से ज़्यादा जीपीएस का इस्तेमाल होना चाहिए। और दूसरी बात यह है कि चुनाव आयोग जो भी हो, बंगाल में मैंने ये भी देखा कि चुनाव आयोग के बहुत सारे अधिकारियां जो आते हैं, ये अधिकारियों को मैनेज भी किया जाता है। मेरा ये तजुर्बा है, पिछले लोकसभा चुनाव में मुझे हराने के लिए जिस ढंग से सत्तारूढ़ पार्टी अपना हर किस्म के हरकत यहाँ किया था, हर किस्म के प्रयास यहाँ किया था, साजिश किया था, उसको नाकाम करने के लिए मैं बार बार चुनाव आयोग से गुहार लगाई थी, लेकिन मेरी बात नहीं सुना गया, मेरी गुहार को अनदेखी किया गया था। और इसलिए उनके खिलाफ आज भी मेरा याद है, कोई विवेक दुबे या कोई दुबे बोल के कोई एक अधिकारी यहाँ आए थे, उनके खिलाफ मैं इसी चुनाव आयोग की आज की जिन्होंने अगुवाई करते हैं अरोड़ा साहब, उनको भी मैंने लिखित पत्र भेजा था कि यहाँ जो ऑब्जर्वर आए थे ना हमारी जैसे उम्मीदवारों को बात वो सुनने के लिए तैयार था, ना ये बात सुनने के बाद हमारी मदद करने के लिए तैयार था। तो किसके लिए आए थे? मतलब ये साफ है कि चुनाव आयोग के बहुत सारे अधिकारियां आते हैं लेकिन वो मैनेज भी हो जाते हैं। तो चुनाव आयोग को ये भी देखना चाहिए मैं किस अधिकारियों को भेज रहे हैं वो मैनेज नहीं होगा, तो ये भी निश्चित करना चाहिए चुनाव में भाग ले सके, यही हमारा मांग है, इससे अलावा कुछ नहीं। लेकिन ढिढोरा पीटने के बदले कुछ ठोस कार्रवाई भी होना चाहिए। और एक बात चुनाव आयोग को कहना चाहता हूं कि लोगों के अंदर एक भाव पैदा हो रहे हैं कि चुनाव आयोग ये सारे इंतजाम बीजेपी के चलते कर रहे हैं, ये भी एक मसला है, इसको भी चुनाव आयोग को देखना चाहिए। क्योंकि चुनाव आयोग कोई एक विशेष पार्टी को मदद के लिए कभी नहीं होते, आज भी नहीं होगा, अगली तारीख में भी नहीं है, मैं इसको तहे दिल से मानता हूँ। लेकिन एक परसेप्शन पैदा होते हैं, एक परसेप्शन भाव पैदा होते हैं कि आज की तारीख में जो चुनाव आयोग इतने सारे सक्रियता दर्शाते हैं, इसके पीछे बीजेपी पार्टी की अगले दिन हिंदू बंगाल की सत्ता कब्जा करने का जो मुहिम वो छेड़े हैं उनको मददगार होगी, ये भी आम लोग सोचते हैं। तो ऐसा ना सोचे आम लोग, ये भी चुनाव आयोग को देखना चाहिए। বীরভূমে দিলীপ ঘোষ উল্টো পতাকা তুলেছেন, পাই যায় না।